يسقون من رحيق مختوم ختامه مسك وفي ذلك فليتنافس المتنافسون. އާދެ، އަޅުގަނޑު ޕީޕީއެމްގެ ނާއިބް ލީޑަރަކަށް އިންތިހާބު ވީ އަޅުގަނޑުގެ ކުޅަދާނަ ކަމަކުން ނޫން. އަޅުގަނޑުގެ އިހްލާސްތެރިކަމަށް ތިޔަބޭފުޅުން އަޅުގަނޑަށް އިތުބާރު ކުރެއްވުމުން. ވީމާ އަޅުގަނޑު ދަންނަވާނީ، ތިޔަބޭފުޅުން އަޅުގަނޑަށް ތިޔަ ކުރެއްވި އިތުބާރާއެކު، އަޅުގަނޑުމެންގެ ޕާޓީ ޕީޕީއެމް ކުރިއަރުވާ ހިންގުމުގަ އަޅުގަނޑުގެ ލަޔާގަތާ ގާބިލްކަން ތަންދިން އެންމެ މަތީ ދަރަޖަޔަކަށް މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން ތިޔަބޭފުޅުންނަށް އަރުވަން. ޕީޕީއެމް ކާމިޔާބު ސިޔާސީ ޕާޓީއަކަށް ހެއްދެވުމުގަ އިންތިގާލީ ނާއިބް ލީޑަރުންގެ ދައުރު އަޅުގަނޑު ވަރަށް ރަނގަޅަށް އިހްސާސް ކުރެވޭ. އެބޭފުޅުން ރައީސް މައުމޫންގެ ލަފާފުޅާއެކު ޕާޓީ ހިންގެވިގޮތް އަޅުގަނޑު ވަރަށް ގާތުން ބަލާ ތަޖުރިބާ ކުރިން. ވީމާ މިދެންނެވި ތަޖުރިބާގެ އަލީގަ އަދި އަޅުގަނޑަށް ލިބިފަވާ އިލްމާ ހިލްމުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފައިން ޕީޕީއެމް އަޅުގަނޑުމެންގެ ޕާޓީ ކުރިއަރުވާނެ ވާހަކަ ދަންނަވަން. އިންތިގާލީ ނާއިބް ރައީސުން މި ޕާޓީ ކޮށްދެއްވާ ހިދުމަތް އަޅުގަނޑު ހިތުގެ އަޑިން ގަބޫލުކޮށް، އެބޭފުޅުންނަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅާ މިންވަރުފުޅުން މި ޕާޓީއަކީ ރާއްޖޭގަ އޮތް އެންމެ ގިނަ މެމްބަރުން ތިބި ޕާޓީ ކަމުގަ ހެދުމަށް މަސައްކަތް ކުރާނެ. އަދި ވަކިން ޚާއްޞަކޮށް، 2013ގެ ރިޔާސީ އިންތިހާބު ޕީޕީއެމްއަށް ކާމިޔާބުކޮށްދޭން ކެނޑި ނޭޅި މަސައްކަތް ކުރާނެ. ޕާޓީގަ ރައީސަކާ ނާއިބް ރައީސުން ތިއްބެވި ކަމަށް ޕާޓީގެ އަސާސީ ގަވާއިދުގެ އެއްގޮތަށް ޕާޓީ ހިންގުމުގެ އެންމެހާ ސިޔާސަތު އެކަށައަޅުއްވާނީ ޕާޓީގެ ކައުންސިލުން. ކައުންސިލުން ނިންމާ ނިންމުންތައް ތަންފީޒު ކުރުމަކީ ޕާޓީގެ ނާއިބް ލީޑަރުންގެ މަސްއޫލިއްޔަތެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ނަމަވެސް އެ ސިޔާސަތުތައް އަޅުގަނޑާ އިލްހާމަށް އެކަނި ތަންފީޒެއް ނުކުރެވޭ. ތިޔަ ލޮބުވެތި މެމްބަރުންގެ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑަށް އިންތިހާއަށް ބޭނުން. ޕާޓީގެ ކުރިއެރުމަށް ތިބޭފުޅުން ވެދެއްވާ ކޮންމެ އެހީއެއް، އެހީތެރިކަމެއް އަޅުގަނޑު ހެޔޮހިތުން ބަލައިގަނެ ގަބޫލު ކުރާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އިލްހާމާއެކީ މަސައްކަތް ކުރުމަކީ ފަސޭހަ ކަމެއްކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އެބޭފުޅާއަކީ އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ދަންނަ، ގާބިލް، ކެރޭ، ހިންގުންތެރި ޒުވާނެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ތިޔަބޭފުޅުންނާ ލޮބުވެތި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ގުޅި ލާމެހިގެން ދިވެހި ގައުމު ކުރިއަރުވަން ގައުމީ ވިސްނުމެއްގަ ޕީޕީއެމް މަސައްކަތް ކުރަމުން ދާނީ ސާބިތުކަމާއެކު. މިގޮތުގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާއިރު، އަދުގެ އެތެރެއިންނާ ބޭރުން މިވަނީ ތަފާތު ފިކުރުގެ ތަފާތު އެތައް ކަމަކުން ގޮންޖެހުންތަކާ ކުރިމަތިވެފަ. ހާއްސަކޮށް މާތްވެގެންވާ އިސްލާމް ދީނާ، އަޅުމެންގެ އަމިއްލަވަންތަކަމާ، އަޅުމެންގެ އިޤްތިޞާދު މިވަނީ ގޮންޖެހުންތަކަކާ ކުރިމަތިވެފަ. މި ގޮންޖެހުންތަކާ ޕީޕީއެމްގެ ލަޝްކަރުތަކުން ހަނގުރާމަކޮށް މާތް ﷲ ވާގިފުޅާއެކު ކާމިޔާބީ ހާސިލު ކުރާނަން. ދިވެހި ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އެނގިވަޑައިގެންފައިވާ ފަދައިން، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު އަދު ނަގަހައްޓަނީ ޓޫރިޒަމް. ޓޫރިސްޓުން ރާއްޖެ ގެނެސްގެން އެމީހުންނަށް ޚިދުމަތް ދީގެން ފައިސާ ހޯދައިގެން ދިވެހި ރައްޔިތުން ކުރިއެރުމާ ތަރައްގީ ހޯދީ އަދި ހޯދަމުން މި އަންނަނީ. އެކަމަކު ދިވެހީންގެ ތެރެއިން ނުވަވަނަ ހަސަން ރަސްގެފާނު އުފަންވި ފަދައިން އުފަންވެ މުޅި ގައުމު ހަލާކުކޮށް ސުންނާފަތިކުރަން އުޅޭ ބަޔަކު އެބަ ތިބި. އަޅުގަނޑުމެން ޕީޕީއެމް މާތް ﷲ ވާގިފުޅާއެކު ދިވެހި ސަރުކާރު ހިންގުމާ ހަވާލުވެ މިފަދަ ނޭނގާނީ ކަންތައްތަކުން ދިވެހި ގައުމާ ދިވެހި އިޤްތިޞާދު ސަލާމަތްކޮށް ދިވެހިންނަށް ފާގަތިކަން ހޯދާދޭނަން. މިކަމަށްޓަކާ އަޅުގަނޑު ތިޔަ މެމްބަރުންނާ ދިވެހި ރައްޔިތުންގެ އަރިހުން މިއެދެނީ އެއްބައިވަންތަ ބައެއްގެ ގޮތުގަ ދިވެހި ސަފުތައް ވަރުގަދަ ކުރުމަށް ޕީޕީއެމްއާއެކު ކުރިއަށް ވަޑައިގަންނަވުމަށް. ދިވެހިރާއްޖޭގެ ހުރިހާ ސިޔާސީ ފަރާތްތަކުން ވެސް މިއަދު ގައުމު އިސް ކުރަން ވެއްޖެ. އަޅުގަނޑުމެންނަކަށް ނެތް އިތުރަކަށް ހަމަނުޖެހުމަކަށް ފުރުސަތު ދޭކަށް. ބޭރުގެ ފަރާތްތަކަށް މި ގައުމު ދޫކޮށްލެވޭކަށް. އަޅުގަނޑުމެންނަށް މިއަދު ބޭނުންވަނީ ޕީޕީއެމްގަ އަޅުގަނޑުމެން ކަނޑައެޅި މޮޓޯއާ އެއްގޮތަށް ފުރަތަމަ ގައުމު. އެއަށް ފަހު އަޅުގަނޑުމެންގެ ސިޔާސީ އެދުންތަކާ ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން ކުރިއަށްދާން ވިސްނަން ޖެހޭނީ ފުރަތަމަ ގައުމަށް ވިސްނުމަށް ފަހު. މި މޮޓޯ ކުރިއަރުވާ އަޅުމެން ތަރައްގީ ހޯދާނަން. އަޅުމެންނަކީ ޕްރޮގްރެސިވް ޕާޓީ. އަޅުން ގަބޫލުކުރަނީ ތަރައްގީ. I believe in progress. ޕީޕީއެމް ކުރިއަށް، ދިވެހި ގައުމު ކުރިއަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެންގެ ޕާޓީއަކީ ބައެއް ޕާޓީތަކަށް ކުޑަކޮށް މިހެން ދެންނެވީމަ ހިތް ނުތަނަވަސްވާނެ. އޭގެ ޒާތުގަ އެހެން ވެދާނެ. އެކީ މައްސަލައެއް ނޫން. މި ޕާޓީއަކީ ވެރިކަން ކުރުމަށް އެންމެ ގާބިލް ޕާޓީ. މި ޕާޓީގެ ގާބިލް ޒުވާނުން އެބަތިބި. މި ޕާޓީގެ އިލްމީ ބޭފުޅުން އެބަ ތިއްބެވި. މި ޕާޓީގެ ސަރުކާރަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރެއްވި ބޭފުޅުން އެބަ ތިއްބެވި. މި ޕާޓީގެ ވެރިކަމުގެ ތަޖުރިބާ ލިބެ، އެތައް ޒަމާނެއް ވަންދެން ތަޖުރިބާ ލިބިވަޑައިގެންނެވި ބޭފުޅުން އެބަ ތިއްބެވި. މިއީ ރިއަލިޓީއަކީ. އެހެންވީމަ، އަދި އެވަރަށް ގޮސް ނިންމާލިކަން. މި ޕާޓީގެ ހުންނެވީ މި ގައުމު ދެކޭ ތަރައްގީގެ ބާނީ. ބަޔަކު އަސަރު ކުރިޔަސް ނުކުރިޔަސް ރިއަލިޓީ ވާނީ ރިއަލިޓީއަށް. ރައީސް މައުމޫނަކީ މި ތަރައްގީގެ ބާނީ. މި ގައުމަށް ގެންނެވި ކޮންމެ ބަދަލެއް، ޑިމޮކްރަސީ ވެސް ގެންނެވީ ރައީސް މައުމޫން. އެނޫންނަމަ، ގެމަނަފުށީ އިލްހާމް އަޙްމަދެއް ނުހުންނާނެ މިއަދު މި ޕޯޑިއަމަށް އަރާ. ހުންނާނީ ކޮންމެސް އަބްދުރަހީމް ބޭ. އާދެ، ވަކި އަޅުގަނޑުމެންގެ ހަމަ އާއްމު ބަހުން ދަންނަވާލަން އިނގޭތޯ، ސޮރީ. މި އަޅުގަނޑުމެން ގަބޫލު ކުރައްވަން ޖެހޭނެ މި ޕާޓީ ޕްރައިމަރީއަކަށް ދާނެކަން. ޕްރައިމަރީއަކަށް ދާއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ އަޅުގަނޑުމެން ތެރޭގަ އެއްބައިވަންތަކަން ގާއިމް ކުރެވިގެން، އެކަކު އަނެކަކަށް ކަންތައް ކުރާއިރު ވިސްނާގެން ކަންތައް ކުރަން. ހަމަގައިމުވެސް އަޅުގަނޑުމެންނަށް ޖާގައެއް ނުދޭނެ މި ޕާޓީ ހަލާކުވެގެން ދާކަށް. މި ޕާޓީއަކީ ރައީސް އަލްއުސްތާޛް މައުމޫން އަބްދުލް ޤައްޔޫމް އެމަނިކުފާނު ވަރަށް ވިސްނުންފުޅު އިސްކުރައްވައިގެން އެންމެ ފަހުގެ ޑިސިޝަން ނަންގަވައިގެން އުފެއްދެވި ޕާޓީ. ސަމާސާ ސަމާސާ ކަމެއް ނޫން އޭކީ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެންގެ ކޮންމެ މެމްބަރަކު، ރައްޔިތު މަޖިލިސް މެމްބަރަކަށް ވިޔަސް، އަޅުގަނޑަށް ވިޔަސް، އިސްމާއިލްފުޅަށް ވިޔަސް އަޅުގަނޑުމެން ޖެހޭނެ މި ޕާޓީ ހިމާޔަތްކުރުމަށްޓަކާ، މި ޕާޓީގެ އުސޫލުތައް ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން. އަޅުގަނޑު ގަބޫލު ކުރަން ކުރިންވެސް ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ޕްރައިމަރީއަކަށް ދާއިރު، ވާދަވެރި އިންތިހާބަކަށް ދާއިރު ކަންކަން ހިނގާފާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އަޒުމު ކަނޑައަޅަން ޖެހޭނެ އެމްޑީޕީއަށް ވެރިކަން ނުލިބޭނެ ހުރިހާ ފޯމިއުލާގަ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެންނަށް އެފޯޑެއް ނުކުރެވޭނެ އެމްޑީޕީއަށް ވެރިކަން ލިބޭނެ އެއްވެސް ފޯމިއުލާއެއް. އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށް. ﷲ ރައްކަލު ރެޔާ ދުވާލު މަސައްކަތް ކުރާނަން މި ޕާޓީ ވެރިކަން ހޯދާދިނުމަށްޓަކާ. އަޅުގަނޑަށް ދީފާ ވަގުތު 4 މިނިޓް ނިމެނީ. އެހެންވީމަ އަޅުގަނޑު ޅެން ބައިތަކުން ނިންމާލަން ގަސްތު ކުރަނީ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު ޕާޓީގެ އިންތިގާލީ މަގާމު ތިއްބަވައިގެން އަޅުގަނޑުމެންގެ ވަރަށް ގާތް އަޚެއް ކަމުގަވާ ރައްޔިތު މަޖިލިސް މެމްބަރު އަބްދުއްރަހީމް ކުރެއްވި މަސައްކަތްޕުޅަށް ތިޔަބޭފުޅުން ޝުކުރު ދަންނަވަން މާތްކަން ވަޑައިގަތް. އަދި ހަމައެހެންމެ އުމަރު ނަސީރު ކުރެއްވި މަސައްކަތްޕުޅަށް ވެސް ތިޔަބޭފުޅުން ޝުކުރު އަތްތިލަ ވަޑައިގަތް. އަދި އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް ރައްޔިތު މަޖިލީހުން ހުންނަވާ ކުރެއްވި މަސައްކަތްޕުޅަށް ވެސް ޝުކުރު އަތްތިލަ ވަޑައިގަތް. އަދި ހަމައެހެންމެ އެންމެ ބޮޑު އަތްތިލަ ބަޑި ޖައްސަވަންވީ ރައީސް މައުމޫނަށް. ދެން މެމްބަރުންނަށް ހަމަ ދަންނަވާލާނެ ޅެން ބައިތަކުން އަނެއްކާވެސް މަޖާކޮށް މިދަނީ. ކީއްކުރަން އަޅުގަނޑު ހުންނަ ޓަޗެއް ހުންނާނެ ދެއްތަ؟ ޅެންވެރިޔާ ބުނެފަ އޮންނަ ނުދާށޭ ވަކިވެގެން ތިޔަހެން މިއަދު އަހަރެން އެކަނިކޮށްފަ. ވަދާޢުގެ އެންމެ ފަހު ސަލާމަކުން އަތް ޖޯޑުކޮށްލާފަ. ތިބޭފުޅުންނާ ވަކިވެގެން ދާތީ ވަރަށް ބޮޑަށް ސޮރީ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މި ޖަލްސާގެ ތެރޭގަ މި ބޭއްވުނު އިންތިޚާބްތައް ބޭއްވިގެން މިދިޔައީ ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ، ވަރަށް ޤާނޫނާ ގަވާއިދާ އަދި އަޅުގަނޑުމެންގެ އަސާސީ ގަވާއިދާ އެއްގޮތްވާ ގޮތްމަތިން ވަރަށް މިނިވަން އިންތިޚާބެއް ގޮތުގަ. އެހެންވީމަ، އިންތިޚާބު ކަންތައްތައް ތެރޭގަ ކޮންމެވެސް ވަރަކަށް ދެންމެ އަޅުގަނޑުމެންގެ ނާއިބު ރައީސް އިލްހާމް އަޙްމަދު ވިދާޅުވި ފަދައިން ބައެއްކަހަލަ ކުދިކުދި ކަންތައްތައް ހިނގާފަ ހުންނާނެ. އެހެންނަމަވެސް އެއީ އޭގެ ޠަބީޢަތުގަ ހަމަ ހިނގާނެ ކަންތައްތައް. އެ ކަންތައްތައް ހިނގާ ދިޔުމުން އެ ހިސާބުން އެކަން ނިމުނީ ކަމަށް އަޅުގަނޑު ބަލަން ޖެހޭނެ. އޭގެ ފަހުން އަޅުގަނޑުގެ ހިތުގަ އެއާ ބެހޭ ގޮތުން އެއްވެސް ކަހަލަ ނޭދެވޭ ޝުޢޫރެއް އޮވެގެނެއް ނުވާނެ. އެ އިންތިޚާބު ދިޔައީ ވަރަށް ފުރިހަމަކޮށް، އިންތިޚާބު ކާމިޔާބު ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް މި ފުރުޞަތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި އިންތިޚާބު ކުރެވުނު ދެ ނާއިބު ރައީސުން، އަލްފާޟިލް އަޙްމަދު އަދީބް އަދި އަލްފާޟިލް އިލްހާމް އަޙްމަދު، މި ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވާ. އެ ދެ ބޭފުޅުންގެ ވިސްނުންފުޅާ، އެ ދެ ބޭފުޅުންގެ އޮއްޓަރު ހުރި ބިނާ ކުރަނިވި މަސައްކަތްޕުޅުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޕާޓީއަށް އިތުރު ކުރިއެރުމާ ތަރައްޤީ ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރާ ވާހަކަ ވެސް ދަންނަވަން. ހަމައެއާއެކީގަ ޕާޓީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު ކަމަށް ހޮވިވަޑައިގެންނެވި އަލްފާޟިލް ޢަބްދުﷲ ޔާމީނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި ޑެޕިއުޓީ ލީޑަރ އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވާ، ޝުކުރު ދަންނަވަން. އެ ދެ ބޭފުޅުންނާ އަދި ޕާލަމެންޓްރީ ގްރޫޕްގެ ހުރިހާ ބޭފުޅުންގެ މަސައްކަތްޕުޅުން ވެސް އަޅުގަނޑުމެންގެ ޕާޓީ އިތުރަށް ހަރުދަނާވެ، އަޅުގަނޑުމެންގެ ސިޔާސީ ފުދުންތެރިކަން އިތުރުވެ، އަޅުގަނޑުމެންނަކީ މުޅި ރާއްޖޭގަ އޮތް އެންމެ ވަރުގަދަ ޕާޓީ ކަމަށް ވެގެން ދާނެ ކަމުގެ އުއްމީދު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ފާޅުކުރަން. އަދި ކައުންސިލަށް ހޮވިވަޑައިގެންނެވި އެހެން މެންބަރުންނާ އެކި ގިންތިތަކުން، އެކި ގުނަވަންތަކުން ހޮވިވަޑައިގެންނެވި މެންބަރުންނާ އަދި އަންހެނުންގެ ހަރަކާތުގެ ރައީސް ކަންދިމާކުރި ގޮތުން ދުންޔާ، ދެން އަދި އެ ނާއިބު ރައީސް ހަމަ އެފަދައިން ޒުވާނުންގެ ހަރަކާތުގެ ރައީސް އަލްފާޟިލް އިބްރާހިމް ނާޒިމް، އަދި އެމަނިކުފާނުގެ ނާއިބަކަށް ހޮވުނު ބޭފުޅަކާ، އަދި އެ ދެ ގިންތީގެ އާދެ ހަރަކާތުގެ ކައުންސިލަށް ހޮވިވަޑައިގެންނެވި ހުރިހާ ކޯޑިނޭޓަރުންނަށް އަދި އެހެން ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތަހްނިޔާ ދަންނަވާ، މަރުޙަބާ ދަންނަވަން. އާދެ، މި ވާހަކަ ދަންނަވާއިރު، އަޅުގަނޑުމެންގެ ޕާޓީއަށް ގިނަގުނަ ޚިދްމަތްތަކެއް ކޮށްދެއްވާފައިވާ، އަދި ކައުންސިލަށް ވެސް ވަރަށް އަގުހުރި ޚިދްމަތްތަކެއް ކޮށްދެއްވާފައިވާ ވަރަށް ގިނަ ބޭފުޅުން، ނުވަތަ ބައެއް ބޭފުޅުން މި ޖަލްސާއިން ފެށިގެން ކައުންސިލުން ވަކިވެވަޑައިގަންނަވާނެތީ، އެ ބޭފުޅުން އެ ކޮށްދެއްވި ބުރަ އިޚްލާޞްތެރި މަސައްކަތްތަކަށްޓަކާ ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އޭގެ ތެރޭގަ އެއްބޭފުޅަކީ މި ފަހަރުގެ އިންތިޚާބަށް ކުރިމަތި ނުލެއްވި ބޭފުޅެއް. އެއީ އަޅުގަނޑުމެންގެ ކުރީގެ ނާއިބު ރައީސް އަލްފާޟިލް ޢުމަރު ނަޞީރު. ޢުމަރު ނަޞީރަކީ މި ޕާޓީ އުފެދުމުގަވެސް އަދި ޕާޓީ މިހާތަނަށް ތަރައްޤީވެގެން އައުމުގަވެސް ވަރަށް ބުރަ، ވަރަށް އިޚްލާޞްތެރި މަސައްކަތްތަކެއް ކޮށްދެއްވާފައިވާ ބޭފުޅެއް. އެހެންކަމުން އެމަނިކުފާނު އެ ކޮށްދެއްވި އަގުހުރި މަސައްކަތް ފާހަގަކޮށް، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަލްފާޟިލް ޢުމަރު ނަޞީރަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، ހަމަ އެއާއެކީގަ މި ފަހަރު އިންތިޚާބަށް ކުރިމަތި ލެއްވި، އެހެންނަމަވެސް ބައެއް ފަހަރު ކަންތައްތައް ދިމާވާ ފަދައިން މި ފަހަރު ކާމިޔާބު ލިބިވަޑައި ނުގަތް އަޅުގަނޑުމެންގެ އަނެއް ނާއިބު ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެމަނިކުފާނަކީ ހަގީގަތުގަ މިހާތަނަށް އިންތިޤާލީ މަރުޙަލާގަ މި ޕާޓީ މިހާ ފުރިހަމަކޮށް ހިނގުމުގަ އެންމެ ބޮޑު މަސްއޫލިއްޔަތެއް އަދާކުރެއްވި އަޅުގަނޑުމެންގެ ވަރަށް އަގުހުރި ބަޠަލެކޭ އަޅުގަނޑު ދަންނަވަން ޖެހޭ. ރެޔާ ދުވާލު ޕާޓީ ކަންތައް މަސައްކަތް ކޮށްދެއްވާ އަޅުގަނޑަށް އެނގޭ ސަބަބަކީ ރޭގަނޑު ކޮންމެ ދަންވަރެއްގަ އަޅުގަނޑާ ގުޅުއްވަފާނެ. އަދި ކޮންމެ ދަންވަރެއްގަ އަޅުގަނޑު ގެއަށްވެސް ވަޑައިގަންނަވާ. ޕާޓީ ކަންތައްތައް ވަރަށް ގިނައިން މަޝްވަރާ ހޯއްދަވާ، ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޕާޓީން މި އަތޮޅުތަކުގަ މި ހޯދި ކާމިޔާބީތައް، ބައި އިލެކްޝަން ކާމިޔާބީތަކުގަ ވަރަށް ބޮޑު ބައެއް އަދާކޮށްދެއްވި ބޭފުޅަކީ އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. އެހެންވީމަ އެމަނިކުފާނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު މަޤްޞަދަކީ އަޅުގަނޑުމެން މިފަހަރު މި ޤައުމީ ޖަލްސާގަ އަޅުގަނޑުމެންގެ އަސާސީ ގަވާއިދަށް މިގެނައި ބަދަލުގަ އެ ބުނާ ކަންތައް، އާދެ، އެއީ އަޅުގަނޑުމެންގެ މޮޓޯއަކަށް މިހާރު މި ހަމަޖެއްސީ އެންމެ ފުރަތަމަ ޤައުމު. އެއީ އަޅުގަނޑުމެންގެ އަސާސީ ގަވާއިދުގަ މިހާރު ޕީޕީއެމްގެ މޮޓޯއެއް ގޮތުގަ ކަނޑައެޅިގެން މި ޖަލްސާ ނިމިގެން މި ދިޔައީ. އެހެންވީމަ މި މޮޓޯގަ އެ ބުނާ އެއްޗެއް ހާސިލް ކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ ޤައުމަށް އަޅުގަނޑުމެންގެ ވިސްނުމާ އަޅުގަނޑުމެންގެ މަސައްކަތް އަމާޒު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެބަ ކުރަންޖެހޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމައެކަނި ޤައުމަށް ޚިދްމަތް ކުރަން، ހަމައެކަނި ދިވެހި ރައްޔިތުންނަށް ލާބަޔާ، މަންފާޔާ، ކުރިއެރުމާ، ތަރައްޤީ ހޯދާ ދިނުމަށް. އެހެންވީމަ މިކަން ކުރެވޭނީ ކިހިނެއްތޯ ބަލާ، އެގޮތުގެ މަތިން އަމަލު ކުރަމުން ގެންދިޔުމަކީ އަޅުގަނޑުމެން މިރޭން ފެށިގެން ކުރަން ޖެހޭނެ ކަމެއް. އަދި އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކީ މިހާރުގެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބުކޮށް، އެއީ ކީއްވެގެންތޯ؟ އެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކޮށްގެން ސަރުކާރުގެ ބާރާ ނުފޫޒު ލިބިގެން ނޫނީ، އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކާ، އަޅުގަނޑުމެންގެ އުސޫލުތަކާ، އަޅުގަނޑުމެންގެ މަޝްރޫޢުތަކާ ޕްރޮޖެކްޓްތައް ހިންގޭނެ ގޮތެއް ނޯންނާނެ. އެކަން ކުރެވޭނީ އަޅުގަނޑުމެންނަށް މި ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެވިގެން. އެހެން އަޅުގަނޑުމެންނަކީ ވަރުގަދަ އެއްބައިވަންތަ ޕާޓީ ގޮތުގަ ތިބެގެން މަސައްކަތްކޮށްގެން އިރާދަކުރެއްވިޔާ މިއަހަރު އެބަ ޖެހޭ ރާއްޖޭގަ މި ބޭއްވޭ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުމަށް. އެ އިންތިޚާބަށް ކުރިމަތިލެއްވީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކަށް ކަމަށްވިޔަސް، އެ ބޭފުޅެއްގެ ފަހަތްޕުޅުގަ އަޅުގަނޑުމެން އެންމެން ތިބެންޖެހޭ. އަޅުގަނޑުމެން ބާއްވާނީ ވަރަށް ޑިމޮކްރެޓިކް، ހާމަ، އަދި މިނިވަން ޕްރައިމަރީ. އެ ޕްރައިމަރީ ހޮވިވަޑައިގަންނަވާ ބޭފުޅަކީ އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓް. އެ ރިޔާސީ ކެންޑިޑޭޓްގެ ފަހަތުގަ އަޅުގަނޑުމެން ނުގުޑާ ފަދަ އަޒުމަކާއެކީގަ ތިބެގެން އަޅުގަނޑުމެންނަށް މި އިންތިޚާބު، ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެވޭނެ. އެކަން އަޅުގަނޑުމެންގެ ޕާޓީގެ ލޮބުވެތި ހުރިހާ މެމްބަރުން ވަރަށް ރަނގަޅަށް ދެނެވަޑައިގަތުން އަޅުގަނޑު އެދެން. އާދެ، ޕީޕީއެމްއަކީ ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު، އެންމެ ކާމިޔާބު ސިޔާސީ ޕާޓީތަކުގެ ހެދޭނީ އަޅުގަނޑުގެ ތެރޭގަ މި އޮތް އެއްބައިވަންތަކަން ދަމަހައްޓައިގެން ވަރުގަދަކޮށްގެން. ހަގީގަތުގަ މި ޤައުމީ ޖަލްސާއިން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ އެއްބައިވަންތަކަމުގެ ވަރަށް ވަރުގަދަ ރޫޙެއް. ވަރަށް ވާދަވެރި އިންތިޚާބެއް އަޅުގަނޑުގެ ތެރޭގަ ހިނގާ ދިޔަ ނަމަވެސް، އިންތިޚާބު ނިމިގެން ދިޔައީ ވަރަށް އޮމާންކޮށް، ވަރަށް ރީތިކޮށް، ވަރަށް ހަރުދަނާކޮށް، އެއްވެސް ކަހަލަ ބައިބައިވުމެއް ރޫޅުމެއް ނުފެނޭ. މި ޖަލްސާއަށް ކުރިން ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑުގެ ޕާޓީގެ މެމްބަރުން އަޅުގަނޑާ ސުވާލު ކުރެއްވި ކިހިނެއްހޭ ވާނީ؟ މިހާ ވާދަވެރިކޮށް ދަންޏާ ޕާޓީ ރޫޅިގެން ނުދާނެހޭ؟ އަދި މިރާގުގަ މީޑިއާގެ ހުރިހާ ލިޔުންތަކެއް ވެސް ހުރި. މީޑިއާގެ މީހުން ދެކޭ ފަދަ މި ޕާޓީ ރޫޅިގެން ދިޔުމަކީ ދެން ވަރަށް ބޮޑު ޚަބަރަކަށް ވާނެ ދެއްތޯ؟ ކޮންމެހެން މީޑިއާ އެގޮތަށް އެދެޔެކޭ ދަންނަވަނީކީ ނޫން. ދެން އެހެންނަމަވެސް ވަރަށް ބޮޑު ސެންސޭޝަނަލް ޚަބަރަކަށް ވެގެން ވަރަށް ގިނަ މީހުން ދައްކާ ވާހަކައަކަށް ވާނެ. މިއޮއް ބޮޑު ޕާޓީ ޕީޕީއެމް ރޫޅިގެން ހިނގައްޖެ. ބައިބައިވެގެން ހިނގައްޖެ މި އިންތިޚާބު ސަބަބުން. އެކަމަކު އަޅުގަނޑުގެ ޕާޓީއަކީ އެވަރު މާ މަތީގަ އޮތް، އެވަރު މާ ވަރުގަދަ، އެވަރު މާ ހަރުދަނާ، އެވަރު މާ ވިސްނުން ރަނގަޅު ޕާޓީއެއްކަން އިރާދަކުރެއްވީތީ މި ޤައުމީ ޖަލްސާއިން އަޅުގަނޑުމެން މުޅި ދިވެހި ޤައުމަށް ހާމަކޮށްދީފި. އެހެންވީމަ، ތިޔަ ހުރި ލޮބުވެތި މަންދޫބުން، ތިޔަ ދެއްކެވި މަންދޫބުންނާ ކެންޑިޑޭޓުންނާ، އަދި ކެންޑިޑޭޓުންނަށް ތާއީދު ކުރައްވާ ބޭފުޅުންނާ، ތިޔަ ހުރިހާ ބޭފުޅުން ތިޔަ ދެއްކެވި ނަމޫނާ ޑިމޮކްރަސީއަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކޮށް، ތިޔަ ހުރިހާ ބޭފުޅުންނަށް، ތިޔަ ހުރިހާ މަންދޫބުންނަށާ، ކެންޑިޑޭޓުންނަށާ، ކެންޑިޑޭޓުންނަށް ތާއީދު ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިރޭގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، ތިޔަ ލޮބުވެތި މަންދޫބުން އަދި ޕާޓީގެ ހުރިހާ މެމްބަރުން އަޅުގަނޑަށް ތިޔަ ދެއްވި މަތިވެރި ޝަރަފަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތިޔަ ބޭފުޅުން އަޅުގަނޑު ތި އިންތިޚާބު ކޮށްދެއްވީ މި ޕާޓީގެ ރައީސް ކަމަށް. އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް، ވަރަށް ބޮޑު ފަޚްރެއް. އެކަމަށްޓަކާ ތިޔަ ލޮބުވެތި ހުރިހާ މެމްބަރުންނަށް އަޅުގަނޑުގެ ހިތުގެ ލޯތްބާ އެކީގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މާތް ﷲ ގެ ވާގިފުޅާއެކު އަޅުގަނޑު މަސައްކަތް ކުރާނީ އެއްދުވަހުން އަނެއް ދުވަހަށް މި ޕާޓީ ވަރުގަދަ ކުރެވޭތޯ، ހަރުދަނާ ކުރެވޭތޯ. އަޅުގަނޑަކަށް މި މަސައްކަތް ކާމިޔާބެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެންގެ ކައުންސިލްގެ، އަޅުގަނޑުމެންގެ ޕީޖީ ގްރޫޕްގެ، އަޅުގަނޑުމެންގެ ހަރަކާތްތަކުގެ، އަޅުގަނޑުމެންގެ ކޮމިޓީތަކުގެ، އަދި އަޅުގަނޑުމެންގެ ހުރިހާ މެމްބަރުންގެ ފުރިހަމަ އެއްބާރުލެއްވުން އަޅުގަނޑަށް ނުލިބި. އެހެންވީމަ ތިޔަ ހުރިހާ ބޭފުޅުންގެ ފުރިހަމަ އެއްބާރުލެއްވުން އަޅުގަނޑަށް މިކަމުގަ ދެއްވުން އެދޭ ޙާލު، ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން، އަދި ތީގެ ތެރެއިން މާލެ ވަޑައިގެން ތިއްބެވި އަތޮޅުތަކުގެ މަންދޫބުން އެނބުރި ވަޑައިގެން، ތިޔަ ބޭފުޅުންގެ ރަށްރަށާ އަތޮޅުތަކުގަ ތިއްބެވި ޕީޕީއެމްގެ މެމްބަރުންނަށާ އަދި ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑުމެންގެ ހެޔޮ އެދުމާ ހެޔޮ ދުޢާ ރައްދުކޮށްދެއްވުން އެދެން. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އަމާން ބާއްޖަވެރި ސަލާމަތް ދަތުރުފުޅަކަށް އެދެން. އަދި ތިޔަ ބޭފުޅުންނަށާ ތިޔަ ބޭފުޅުންގެ ޢާއިލާތަކަށް ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތަށް އަޅުގަނޑު އެދެން. މާތް ﷲ އަޅުގަނޑުމެން އެންމެންނަށް ރަޙްމަތް ލައްވާށި. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. އަދި ޕީޕީއެމް އަކީ އެއްދުވަހުން އަނެއްދުވަހަށް ކުރިއަރަމުންދާ، ތަރައްޤީވަމުންދާ، ބޮޑުވަމުންދާ ޕާޓީއެއް ކަމުގަ ލައްވާށި. އަދި ޕީޕީއެމުން ކުރާ މަސައްކަތްތަކުގެ ސަބަބުން ދިވެހި ޤައުމަށް އިތުރު ކުރިއެރުމާ، ތަރައްޤީއާ، އިތުރު ތަނަވަސްކަމާ، އިތުރު އަމަން އަމާންކަމާ، ސަލާމަތްކަން މާތް ﷲ މިންވަރު ކުރައްވާށި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އެއްވެސް ސިޔާސީ ހަޔާތެއްގަ އެ ގައުމެއްގެ ރައްޔިތުންގެ މަޖިލީހުގެ އެތެރޭގަ އެ ކުރެވޭ މަސައްކަތަށް ވުރެ ބުރަ މަސައްކަތެއް ނުކުރެވޭ. އެ މަސައްކަތް ކާމިޔާބު ވެގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް ދެން އޮތް މަރުހަލާ ކަނޑަތެއް ނުކުރެވޭ. ވެދިޔަ މާޒީގެ ތެރޭގަ 2009 ވަނަ އަހަރު 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް ރައީސް އަލްއުސްތާޛް މައުމޫން އަބްދުލް ޤައްޔޫމްގެ ނަންފުޅުގަ އަޅުގަނޑުމެން ހޮވިގެން ކޮށްދެވުނު މަސައްކަތަކީ މުޅި މި ދިވެހި ގައުމު ސަލާމަތް ކޮށްދިން މަސައްކަތް. އެ މަސައްކަތުގެ އެންމެ ބުރަ މަސައްކަތުގެ ބާނީއަކީ އޮނަރަބަލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް. އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރުގެ ހައިސިއްޔަތުން. އެ ބުރަ މަސައްކަތް އަޅުގަނޑުމެން ކޮށް، އަޅުގަނޑުމެން ޕާޓީ އުފައްދާ، އަދި ޕްރޮގްރެސިވް ޕާޓީގެ މަރުހަލާ ތެރޭގަވެސް އަޅުގަނޑުމެން ވާނީ، އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުންނާ މެދު ކުރިން ދެކެމުންދިޔަ ނަޒަރިއްޔާތަށް ފަހަތަށް ފިޔަވަޅުތަކެއް ވެސް އަޅާ. ކައުންސިލްގަ ހިމެނޭ 10 މެމްބަރުންގެ ގޮނޑިތަކަކީ ކުރިން ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުންނަށް ވެސް ވާދަކުރެވޭ ގޮތަށް އޮތް ގޮނޑިތަކެއް. ނަމަވެސް އެޔަށް އަޅުގަނޑުމެން ލޮބީކޮށްގެން، ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު އަޚް އަޙްމަދު މަހްލޫފާ، ޢަލީ ޢާރިފް ފަދަ ޒުވާން ބޭބޭފުޅުން އެ ހިތްވަރުދީގެން، އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ރައީސަށް އަޅުގަނޑުމެން ވިސްނަދީގެން، މި ޕްރޮގްރެސިވް ޕާޓީ އުފެއްދިއިރު އެއިން އެއްވެސް މަގާމަކަށް ޕާލަމެންޓް މެމްބަރަކަށް ކުރިމަތި ނުލެވޭގެން އަޅުގަނޑުމެން ހަދާލީ. އެއީ ތިޔަ އިއްޒަތްތެރި ލޮބުވެތި އާއްމު މެމްބަރުންނަށްޓަކާ އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގްރޫޕުން ވެދިޔަ ޤުރުބާނީއެއް ކަމުގަ ޤަބޫލު ކުރައްވާ. ސިޔާސީ އެންމެ ބޮޑެތި ކެއްކުންތައް ކައްކާ ތަނަކީ ރައްޔިތުންގެ މަޖިލީސް. އެންމެ ހޫނު ތަވަޔަކީ އެއީ. އެތަނުގެ ގޮނޑިތަކުގެ ހޫނުކަން އެނގޭ މީހުންނަކީ އަޅުގަނޑުމެން. އަޅުގަނޑުމެންނާ މެދު އަންނަ ހަމަލާތަކަށް އަޅުގަނޑުމެން ދިފާއުކޮށްދޭންޖެހޭ މިންވަރަށް މިއިން ކަމެއް ނެތިއްޖެ ކަމުގަ ވާނަމަ، ސަރުކާރުގެ ބޭނުމެއް ނެތްކަން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. 7 ފެބުރުވަރީގަ އަމިއްލައަށް ބަޣާވާތް ގެނައި މީހާގެ ކަންތައްތަކުގެ ތެރޭ މިހާރު ދާ ހިސާބު. ދުނިޔޭގެ އެއްވެސް ގައުމެއް، ޚާއްޞަ ގޮތެއްގަ 30 އަހަރުގެ ވެރިކަމެއް ކޮށްފަ، އެ ގައުމެއްގަ އެ ވެރިޔަކު މަދުން ނޫނީ މިހާ އިއްޒަތާ، މިހާ ލޯތްބާ، މިހާ ކަރާމާތާއެކު ދުނިޔޭގެ އެއްވެސް ގައުމަކަށް ނީންނާނެ. އަޅުގަނޑުމެންގެ އެންމެންގެ ހިތްތަކާ، އަޅުގަނޑުމެންގެ ލޯބި ރައީސް މައުމޫން ހޯއްދެވީމަ އެ ވެގެން އެދިޔައީ. 30 އަހަރަށް ފަހުވެސް އަމިއްލަ ގެކޮޅުގަ، އަމިއްލަ މަސައްކަތްޕުޅުގަ އަދި ގައުމަށް ހިދުމަތް ކޮށްދެއްވުމުގައި ހުންނެވި. އެ ވާހަކަ ތަކުރާރުކޮށް ދައްކަމުން ދެންމެ އަޅުގަނޑުމެންނަށް އަޑުއިވޭ ހިސާބުގަ އުސްފަސްގަނޑުގަ ހަޅޭއް ލަވަމުން ދާ މީހާ 3 އަހަރާ ކުޑަދުވަސްކޮޅެއް ފަހުގަ އަމިއްލަ އިސްތިއުފާ ދީސް މައިތިރި ނުވެގެން ހަޅޭއް ލަވަމުން. 30 އަހަރަށް ފަހު އަރަބި ސްޕްރިންގުން ފެއްޓިގެން ދުނިޔޭގެ ހުރިހާ ދިމާލަކުން ބައްލަވާ، އެއްވެސް ގައުމެއްގަ ޚާއްޞަކޮށް އިސްލާމީ ގައުމެއްގަ ވެރިކަން ކުރައްވާފަ މިހާ ފަރިތަކަމާ، ފަސޭހަކަމާ، އަރާމުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ތެރޭގަ އުޅުއްވާ އެއްވެސް ރައީސެއް ދުނިޔޭގެ އެއްވެސް ތާކު ނުހުންނާނެ. އަޅުގަނޑު ކުރިން މިދެންނެވި ތާރީހު ގާނޫނު އަސާސީގެ ސަރުކާރެއް އުފެއްދުމުގެ ވާހަކަ އަޅުގަނޑު ދައްކަން ޖެހުނީ، މިވަގުތު ދުނިޔޭގެ އެކުލަވާލެވިފައި ހުރި ރިޕޯޓްތަކުގެ ތެރޭގަ ފުލް ޑިމޮކްރަސީ. 2011ގެ އިންޑެކްސް ޑިމޮކްރަސީ ހައުސް، އަޅުގަނޑު ލިސްޓު ދަންނަވާލިތޯ ބަލާނަން ވަރަށް އަވަހަށް. އެކެއް ނޯވޭ، ދޭއް އައިސްލޭންޑް، ތިނެއް ޑެންމާކް، ހަތަރެއް ސްވިޑްން، ފަހެއް ނިއުޒީލޭންޑް، ހައެއް އޮސްޓްރޭލިއާ، ހަތެއް ސްވިޓްޒަލޭންޑް، އަށެއް ކެނެޑާ، ނުވައެއް ފިންލޭންޑް، 10 ނެދަލޭންޑް، 11 ލަގްޒަމްބާގް، 12 އަޔަލަންޑް، 13 އޮސްޓްރިއާ، 14 ޖާމަނީ، 15 މޯލްޓާ، 16 ޗެކް ރިޕަބްލިކް، 17 އުރުގުއާއި، 18 ޔޫކޭ، 19 ޔުނައިޓެޑް ސްޓޭޓްސް، 20 ކޮސްޓާ ރިކާ، 21 ޖަޕާން، 22 ސައުތް ކޮރިއާ، 23 ބެލްޖިއަމް، 24 މޮރިޝަސް، 25 ސްޕެއިން. އެންމެ މުސްލިމް ގައުމުގެ ތެރޭ. މީ އެ އެދޭ ޑިމޮކްރަސީ. މީ އެ ވިދާޅުވާ ޑިމޮކްރަސީ. އަޅުގަނޑުމެން ގައުމުގަ ކިތަންމެ ރަނގަޅަށް ކަމެއް ދިޔަ ނަމަވެސް، ކިތަންމެ ރަނގަޅަށް އަޅުގަނޑުމެން ކަންތައްތަކެއް ނިންމި ނަމަވެސް، އެ ވިދާޅުވާ އިންޑެކްސްތަކުން އަޅުގަނޑުމެންނަކަށް ޖާގައެއް ނުލިބޭނެ. ނުދޭނެ. މީ މިއަދު ތިޔަ އެންމެހާ އިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުން ވިސްނާވަޑައިގަންނަވަން ޖެހޭ ކަމެއް. ހަމައެކަނި މިތަނުގަ ތިބޭ ޑެލިގޭޓުންނެއް ނޫން. ކީއްވެގެންތޯ 2008 ވަނަ ރައީސް މައުމޫނަށް ދަތި ވާގޮތަށް ކަންތައްތައް މި ގައުމުގަ ދާން ޖެހުނީ؟ މި ސަހަރަ ސަބަބުތައް މިހިރަ އަންނަނީ. މީގެ ތަރުތާރުން ދެން އޮތް 53 ގައުމު ތެރޭގަސް ރާއްޖެއެއް ނެތް. އަވަށްޓެރި އިންޑިއާ އެބައިން، އެކަމަކު އެއީ ފްލޯޑް ޑިމޮކްރަސީ ނަމަ. މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ދުނިޔޭގެ މުސްލިމް ގައުމަކަށް އޮތީ ހަމައެކަނި ކިރިޔާވެސް އިންޑޮނީޝިއާ އަދި މެލޭޝިއާ. އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖޭގެ ކިތަންމެ ރީއްޗަށް އެކަން ގެނެސްދެވުނަސް ގަބޫލެއް ނުކުރާނެ. ރައީސް މައުމޫން ދިވެހިރާއްޖޭގެ މިއަދު މިދެކޭ އަޅުގަނޑުމެންގެ މި ބޭބޭފުޅުން ވިދާޅުވަމުން ގެންދަވާ ތިމަންނާމެން ގެނައި ޑިމޮކްރަސީ އެންމެ އަކުރެއް ފިއްޔެއްވެސް އަޅާފަ ނުހުންނާނެ އެ މީހަކު މި ގައުމުގަ ޑިމޮކްރަސީ ގެންނާނެ. ޚާއްޞަ ގޮތެއްގަ ގާފް ކެނެރީގެ މުހައްމަދު ނަޝީދު އިސްލާހީ ޕްރޮސެސް ތެރޭގަ އަކުރެއް ފިއްޔެއް އަޅާފަ ނުހުންނާނެ. އިސްލާހީ އެޖެންޑާ 9 ޖޫން 2004ގަ ދިވެހި ރައްޔިތުންނަށް ގެނެސްދެއްވި. 7 އޮގަސްޓް 2008ގަ ގާނޫނު އަސާސީ ގެނެސްދެއްވި. އާ މަފްހޫމަކުން، އާ އުސޫލުތަކާ، އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގަ މަލްޓި ޕާޓީގަ މި ތިބޭ. މި ބުރަ މަސައްކަތަށް ދީހިނދު މިއަދު އަޅުގަނޑުމެން ދެން ވިސްނަންވީ، ދިވެހި ޤައުމުގެ އެންމެ މުހިއްމު ތަރިކަ ރައީސް މައުމޫނު ވިދާޅުވި ފަދައިން، އެ ޖުމްލަ ކުރުކޮށްލެވެނީ އިނގިރޭސި ބަހުން ނޭޝަން ފަސްޓް އަންނަތީ. ދިވެހި ބަހުން ގައުމު ކުރިއަށް ނުވަތަ އެންމެ ފުރަތަމަ ޤައުމު، އެންމެ ފުރަތަމަ ދީނާ ޤައުމު. އެއީ ރައީސް މައުމޫނު އަޅުގަނޑުމެންނަށް ވިދާޅުވެދެއްވި ވާހަކަ. އެ މަސައްކަތް ދިފާޢު ކުރަން އަޅުގަނޑުމެން ނުކުންނަން. މި އަންނަ ހަމަތަކުގަ އަލީގަ ދާކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް މާ ރީތި ކްރެޑިޓެއް ނުލިބޭނެ. ރާއްޖޭގަ ރިވެތިކޮށް ކުރެވިފަ ހުރި ކަންތައްތަކެއް ނުބަލާނެ. ނަމަވެސް އެބަ ހުރި ކުރެވިފަ. ރައީސް މައުމޫނު އެކަންޏަކު ނޫން. އަދި ކަން ދިމާކުރި ގޮތުން މިއަދު އެ ވާހަކައަށް ޚާއްޞަ ޝުކުރެއް ވެސް އަޅުގަނޑު ދަންނަވާލަން އެބަޖެހޭ. ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް 1978 ވަނަ ރާއްޖޭގެ އަތޮޅުތަކަށް ދަތުރު ކުރެއްވީމަ، އެންމެ ގިނަ ރަށްތަކުން މައިގަނޑު ގޮތެއްގަ އެދިފަ ހުރީ އަޅުގަނޑުމެންގެ މިސްކިތުގަ ޖަހާލާނެ ސިމެންތި ޓިނުކޮޅެއް ދެއްވަފާނަންތޯ؟ 1 ލީޓަރު ކަރާސީނު ދެއްވިދާނެތޯއޭ މި އަހަރު ތެރޭ؟ 1978. މިއަދު މިއިން ރައީސަކު ވަޑައިގެން ބައްލަވާ އަތޮޅެއްގެ ރަށަކަށް ކޮބައިތޯ އަޅުގަނޑުމެންގެ އެއާޕޯޓް؟ މީ ގެނެސްދެއްވި ހިސާބު. މާ ގިނަ ވާހަކަތަކެއް މިކަމަކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނުވާނެ. މި ޤައުމުގެ މި ހިދުމަތަށް ޓަކާ މި ޤައުމަށް ކޮށްދެއްވި ބުރަ މަސައްކަތް ހިދުމަތް އަޅުގަނޑުމެންގެ މިތާ މިތިއްބެވި ވެރިންނަށް ތަފާތު ގޮތްގޮތުން ގޮންޖެހުންތައް ގެނެސް އެއްޗިހި ކިޔަމުން ގެނެސްދިން. އަޅުގަނޑު އިޙްތިރާމާއެކު ފާހަގަކުރަން މިތަނުގަ ވަޑައިގެން ނެތް ނަމަވެސް، އޮނަރަބަލް ޢަބްދުﷲ ޙަމީދު މި ދިވެހިރާއްޖޭގެ ރަށްތައް ތަރައްގީ ކުރުމަށް ކޮށްދެއްވި މަސައްކަތް އަޅުގަނޑު އެދެން އެ ބޭފުޅާ ޣައިރު ހާޒިރުގަ އަޅުގަނޑުމެންގެ މި މަންދޫބުގެ ފަރާތުން ވަރުގަދަ އަތްޕުޅެއް އެބަޖެހޭ އޮނަރަބަލް ޢަބްދުﷲ ޙަމީދަށް. އަޅުގަނޑު ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ފާހަގަކޮށް މި ވާހަކަ މި ދަންނަވަނީ. އަދި މިތަނުގަ ވަޑައިގެން މިއިންނެވި އޮނަރަބަލް ޢުމަރު ޒާހިރު ދިވެހިރާއްޖޭގެ ކިތަކެއް ކިތަކެއް ކަންތައްތަކުގަތޯ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތީ. މި ގައުމުގެ ރައްޔިތުންނަށް ނޯށް ދަމާލަން ކެރިގެން މި ރާއްޖޭގެ ވެރިކަން ކުރާ ފުރަމާލޭގަ ތިބި ޢުމަރު ޒާހިރު ހުންނެވީމަ. މިތަނުގަ ކުރިން ރޭ ހާނިމް އަރާ ވަޑައިގެން ތިމަންނާ ފައިވާން ނުތެއްމާ މަޖީދީ ސްކޫލަށް ދާ ވާހަކަ ދެއްކި ޢުމަރު ޒާހިރު މަސައްކަތް ކޮށްދެއްވީމަ. އެއީ މި ޕާޓީގެ ތަރައްގީއަކީ. އެފަދަ ބޭބޭފުޅުން އަޅުގަނޑުމެންނާއެކު ތިއްބެވި. ހުޅުމާލެ ހިކިފަ ހުޅުމާލެން ގޯތި އެދެވެނީ މައުމޫން ޢަބްދުލް ޤައްޔޫމް ހިއްކެވީމަ. މި އިންނެވި ހަމްދޫން ޢަބްދުﷲ ޙަމީދު މަސައްކަތް ކުރެއްވީމަ. ރާއްޖެތެރެ ތަރައްގީވެ ދިވެހިރާއްޖޭގެ ސިއްހީ ހަޔާތް ދުވަހަކު ދިވެހި ރައްޔިތުން ނުދެކޭ ފެންވަރަށް ގެންނެވި މި އިންނެވި އޮނަރަބަލް އިލްޔާސް އިބްރާހީމް. ކިހާ މިސާލެއްތޯ އިތުރަށް ބޭނުމީ؟ ކިހާ ވާހަކަތަކެއްތޯ ގެނެސްދޭންވީ އަޅުގަނޑު؟ މި ހަމަޔާ މި އިންސާފު އެއްވާހަކައެއް ހަނދާން ނައްތާލާކަށް ނޫން. އަޅުގަނޑުމެންގެ ފަސްޓް ލޭޑީގެ މަގާމު އަދާކުރެއްވި ނަސްރީނާ އިބްރާހީމަކީ ދިވެހި އަންހެން ކަނބަލުން އައްސޭރި ބަހަށް ސާބަސް ދޭންވީ އަންހެނުން. މި ދިވެހިރާއްޖޭގެ ގިނަ ގޭބީސީތަކަށް މަރުވަމުން ދިޔަ ކުދިން އެ މަރުވަމުން ދިޔައީ ކޮން ގޮތެއްވެގެންތޯ، ރީނދޫވެގެންތޯ، ރަތްވެގެންތޯ ނޭނގެ ދިވެހި ރައްޔިތުންނަކަށް. 1988 ހިސާބުގަ ސޮސައިޓީ ފޯ ހެލްތް އެޑިއުކޭޝަން ނަމުގަ ތަނެއް އުފައްދަވާ، ތެލެސީމިއާއީ ބައްޔެއްކަން މި ގައުމުގެ ރައްޔިތުންނަށް ދަސްކޮށްދެއްވި އެކަމަނާ. އައްސޭރި ބަހަށް ސާބަސް ލިބެންޖެހޭ. މި ފަޚުރުވެރި ޕާޓީއަކީ ޕީޕީއެމް. މީ މި ޕްރޮގްރެސިވް ޚިޔާލަކީ. މި ޚިޔާލުގެ މަސައްކަތުގެ ވާހަކަ އަޅުގަނޑު މިދައްކަނީ. ކިތަންމެ ވަރަކަށް އަގުވައްޓަން މަސައްކަތް ކޮށްދިނަސް، އަޅުގަނޑު ތަފާތު މަރުހަލާތަކުން ދަންނަވަން. ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް ހަގީގަތް އޮޅުވާ ނުލެވޭނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ކިތަންމެ ވަރަކަށް މި މަސައްކަތް ކުރަނީ. އާ ޒުވާނުން ވެސް މަނިކުފާނާ ގުޅޭނެ. އާ މީހުން ވެސް މި ޕާޓީގެ ތިބޭނެ. މި އިންތިޚާބު ތެރޭގަ ބައެއް މީހުން އަޅުގަނޑާ ސުވާލު ކުރި ޕާޓީ ބައިބައި ވަނީ. ޕާޓީ ހަލަ ރައީސް މައުމޫން ދެންމެ ވިދާޅު ދެއްވި މިތަނުން. އަޅުގަނޑު ދަންނަވާނީ، ރައީސް އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ޒިކްރާ އެމަނިކުފާނު މިތާ ހުންނެވިހާ ދުވަހު ނެތްނަމަވެސް އެންމެ ކުޑަމިނުން އެމަނިކުފާނުގެ ފޮޓޯފުޅެއް ހުރިހާ ހިސާބު ލާހި ކުޅަދާނަ ކަމެއް ނޫން ޕީޕީއެމް ބައިބައިވާ. ލާހި ކުޅަދާނަ ކަމެއް ނޫން. އަޅުގަނޑުމެން ތެރެއިން އެކެއްގެ ވެސް ނުހުންނާނެ ހިތްވަރު. އެކެއްގެ ވެސް ނުހުންނާނެ. ހަނދުމަފުޅު ނައްތާލައްވާ ޑީއާރްޕީ ބައިބައިވި ވާހަކަ. ހަނދުމަފުޅު ނައްތާލައްވާ. ނުވާނެ އެކަމެއް. އަޅުގަނޑު ގޮންޖަހާފަ ދަންނަވަން ޕީޕީއެމް އެގޮތަކަށް ނުވާނެ. އެ ފުރުސަތެއް ނުވެސް ދޭނަން އަޅުގަނޑު. އާދެ. އަޅުގަނޑަށް ރިޕީޓްކޮށް ދަންނަވާލަން ޖެހެނީ އެކުވެރިވެ އެއްބައެއްވަންތަ ވެގެން ނޫނީ އަޅުގަނޑުމެން ދެންމެ ރައީސް އެ ވިދާޅުވެދެއްވި. މިއަދުން ފެށިގެން ކުރިއަށް ވިސްނާވަޑައިގަންނަވާށޭ. އެކަން ހާސިލެއް ނުވާނެ. 2013 ވަނަ އަހަރު ކާމިޔާބު ބޭނުން ކަމުގަ ވާނަމަ، އަދި މި ދިވެހި ވުޖޫދާ މި ދިވެހި ޖައްވުގެ އަދުއްވުންގެ ކިބައިން ގައުމު ސަލާމަތް ކުރަން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެބަ ބޭނުންވޭ އުމަރު ނަސީރު. އަޅުގަނޑުމެންނަށް ބޭނުންވޭ ޔާމީން ޢަބްދުﷲ ޤައްޔޫމް. އަޅުގަނޑުމެންނަށް ބޭނުންވޭ އިލްޔާސް އިބްރާހީމް. އަޅުގަނޑުމެންނަށް ބޭނުންވޭ މި ސަފު އެކީ އެކައްޗަކަށް. އެކަކުވެސް އުނިނުކޮށް، އެކަކުވެސް އުނިނުކޮށް، އެންމެ ފަހަތު ބަރިޔާ، އެންމެ ކުރީގެ ބަރި ބައްލަވަން ތިބޭ ހުރިހާ ބޭފުޅުން ވެސް. އެ މަސައްކަތަށް އަޅުގަނޑުމެން ބަދަހި ވާންޖެހެނީ ދަރުބޮނޑިއެއްގެ މިސާލު. އެކަތި ދެއްވާ ތިން ބޭފުޅެއްގެ ފަސޭހައިން ބިންދާލާނެ. ބޮނޑި އެއްކޮށްދެއްވާ ނުވާނެ މިކަމަށް. އެހެންވީމަ މި މަސައްކަތް ވަރަށް ވިސްނާވަޑައިގަންނަވާ. އަޅުގަނޑަށް މިރޭ މިތަނުން ފުރުސަތު މި ލިބުނީ، އަޅުގަނޑު ގަބޫލު ކުރާ ހިތް އޮތީ ތިބޭފުޅުންނަށް އަޅުގަނޑަށް ދެވެން އެންމެ ގިނައެއްކޮށް މި ނަސޭހަތް ދިނުން. ހަގީގަތުގެ އިތުރު ވާހަކަތަކާ އަޅުގަނޑު ބޭނުން ބޮޑު އިންޑެކްސްތަކާ ބޮޑު މާސިންގާ ޑިމޮކްރަސީއާ ބެހޭ ތަސައްވަރެއް ވެސް އޮތް. ނަމަވެސް އެވެސް ކިޔާދޭކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. މިތަނުގަ ވަގުތަށް ދިގުކުރަން ވެސް އަޅުގަނޑު ބޭނުމެއް ނޫން. ނަމަވެސް އަޅުގަނޑަށް ޔަގީންވާ މި ހަމަ ކާމިޔާބު އަޅުގަނޑުމެންނަށް ލިބޭނީ ބަދަހިކަމާއެކު ތިބެގެންކަން އެއީ ޔަގީންކަމެއް. އަދި އެ މަސައްކަތުގަ ތިމޯ ދެންމެ ދުންޔާ މިތަނުގަ އެ ކަމަނާޔަށް ވަރަށް ރީތި ލަވައެއްގެ ވާހަކަ ވިދާޅުވެ ދެއްވީމަ، އަޅުގަނޑު ހިތަށް އަރާ އެންމެ ފުރަތަމަ ޤައުމުގެ މި ފަލްސަފާގެ ތެރެއިން އަޅުގަނޑުމެން ހަނދުމަ ކުރާށޭ، އަޅުގަނޑުމެން ގައުމު ދުށް އެންމެ ދަތި އެންމެ ނިކަމެތިވި ހާލަތަކީ މި ގައުމަށް ސުނާމީ އައިކަން. އޭގެ ފަހުން މި ގައުމުގެ ބަޖެޓަށް ވެގެން ދިޔަ ގޮތް، މި ގައުމުގެ ރައްޔިތުން އެކަކު އަނެކަކަށް އެއްޗެއް ދީ މި ގައުމު ބިނާ ކުރުމުގެ މަސައްކަތް ކުރަން ނުކުތް ހިނދު، މި ގައުމުގެ ރައްޔިތުންނަށްޓަކާ ގެނެސްދެވުނީ އެ މީހުންގެ ކަންފަތަށް ފަސޭހަ ގޮތަކަށް އަތުގުޅާލާ އެންމެހާ ދިވެހިން އެކީ އާބަސް ބުނެ. އަތުލުމަށް މާޒީ ވެދިޔަ ތަން އެންމެން އެއްކޮށް އާބަސް ބުނެ. އަޅުގަނޑުމެން ގައުމުގެ މާޒީ ވެދިޔަ އެންމެ ރީތި ސަފްހާ ހޯދަން ޕީޕީއެމް މި ނުކުންނަނީ. ޔަގީންކަމާއެކު މި ނުކުންނަނީ. އަޅުގަނޑުމެންގެ ގައުމުގަ އޮތް ރިވެތި ކަރާމާތާ، ރިވެތި އުސޫލުތަކާ، ރިވެތި ސުލޫކުތަކާ ގެއްލިދިޔަ އަޅުގަނޑުމެންގެ އިޖްތިމާއީ ފޭރާން އަލުން ބަލުން ހޯދަން އަޅުގަނޑުމެން މި ނުކުންނަނީ. އަދިވެސް ނުކުމެ އެ ފޭރާން އިތުރަށް ވީދާ، އެ ފޭރާން ހަލާކުކޮށް ރާއްޖެ އެތެރެޔާ ބޭރުގަ ދިވެހިންގެ އަގު ވައްޓާ، ދިވެހިންނަކީ ޓެރަރިސްޓުން ކަމަށް ހަދާ، އަދި ދިވެހި ރާއްޖެއަށް އެހީ ނުދިނުމަށް ގޮވާލާ، މިދެންނެވި ދަނޑިވަޅުގައި ދިވެހިންނަށް އެހީ ނުދިނުމަށް ހަމަ ގޮވާލި އެންމެ ގިނަ މީހުންގެ ތެރޭގަ އެކަކަށް ހިމެނޭ ގާފް ކެނެރީގެ މުހައްމަދު ނަޝީދު. އަޅުގަނޑަށް އެނގޭތީ މި ދަންނަވަނީ. އެ ޕާޓީގެ ވެރިން މި ރާއްޖޭގެ ރައްޔިތުންގެ އެންމެ ދެރަ ނިކަމެތި ތަކްލީފް އައި ގަޑީގަ މި ދިވެހިންނަށް އެހީ ނުދިނުމަށް. މި އިންނެވި ރާއްޖޭގެ ޓޫރިޒަމް މިނިސްޓަރު ކަން ދިމާކުރި ގޮތުން މި ޕާޓީގެ މިހާރުގެ ނައިބު ރައީސް އައްސަވާ ކިހާ އުނދަގުލަކާ ކިހާ ތަކުލީފެއްތޯ އެމަނިކުފާނަށް ކުރެއްވި އެންމެ ފަހުން ލަންޑަނަށް ވަޑައިގެން. ގައުމަށް އެއްޗެއް ހޯދަން. މި ގައުމަށް ގިނައިން ގެސްޓުން ގެނެވޭތޯ ބަލަން. ބީބީސީގެ ވެދަ ޗެނަލްގަ ރާއްޖެ ރަޖިސްޓްރީ ކުރެވޭތޯ، އެތަނުގަ ދެއްކޭތޯ ބަލަން. މި ކަންތައްތަކަށް މަސައްކަތް ކުރީމަ ނުކުންނަ ނަތީޖާ މިއީ. މިގޮތަށް ކަންތައް ކުރަން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު ކުރިން މި ދެންނެވި ފަދައިން ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް، ތިން އެއްވެސް ބޭފުޅެއްގެ މަސައްކަތެއް މި ގައުމުގެ ފަސްގަނޑަކުން ނުގެއްލޭނެ. ލާހިކު ކުޅަދާނަ ކަމެއް ނުގެއްލޭނެ. ގައުމަކަށް ކުޅަ ހިދުމަތެއް މީހާގެ ނަން މަތިވެރި ވެދާށި. އައުކަމާ ތާޒާކަމާ ފެހިކަން ނަމަ ދާއިމް ވެދާށި. ﷲ އިރާދަކުރެއްވިއްޔާ، މި ވިސްނުމާ މި ފިކުރުގަ މި ޕާޓީގެ މަސައްކަތްތެރިން ކުރިއަށް ގޮސް ނިންމާލި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ އެންމެންގެ ހިތްތަކަށް ފިނިކަމާ އާރޯކަން ލިބިގެން ދާނެ. ތިބޭފުޅުން ކޮށްދެއްވި ބުރަ އަގުހުރި މަސައްކަތުގެ ވިސްނުމާ ފިކުރާ އެކުގަ 2013ގަ ކޮންމެ ފަދަ ފޯމިއުލާއެއް ނެރެގެން ނަމަ، މި އީކުއޭޝަންގެ ކޮންމެ ހިސާބަކުން ކޮންމެ ވައްތަރެއްގެ ފޯމިއުލާއެއް ނެރެގެން ނަމަވެސް، އަޅުގަނޑުމެން ﷲ އިރާދަ ކުރެއްވިއްޔާ، 2013 ކާމިޔާބުކޮށް، ދިވެހިންނަށް އަލުން ދިވެހިން ބޭނުންވާ ދިވެހިރާއްޖެ އަލުން އަނބުރާ ގެނެސްދޭނެ. އެ މަސައްކަތުގަ އަޅުގަނޑުމެން އެންމެންނާއެކު ތިބޭފުޅުން ބައިވެރިވެވަޑައިގަތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވެސް ކެންޑިޑޭޓަކު އަނެއް ކެންޑިޑޭޓަކަށް މިހާރު ކެންޑިޑޭޓުން ނޫން އެ ހާލަތު ހިނގައި ހިތުގަ އެއްވެސް ބުރަކަމެއް ނުބާއްވާ. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ، މި ޕާޓީއަށްޓަކާ ނޫން، އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަން ޖެހޭ ބައެއް ކަމަށް ގަބޫލު ކުރައްވާ. އެ މަސައްކަތުގަ ދެމިތިބުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންނަށް މިންވަރު ކުރައްވާށި. دعواهم فيها سبحانك اللهم وتحيتهم فيها سلام وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.